สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ มื้อนี้พ้อกับบ่าวเฒ่าฮักนะแชนแนลนะครับ มื้อนี้พาพี่พาน้องมากิน จุเนื้อลูกเต๋าครับพี่น้อง ใส่เป็นตอนจังซี่เลย จุลูกเต๋าครับมื้อนี้ แล้วก็มีแบบตอนนำอยู่นะครับ เนื้อแดงๆ ใหม่ๆ บ่ได้ซอยให้พี่น้องเบิ่งนะครับ เนื่องจากว่ามื้อนี้ฝนตกรินครับพี่น้อง โอ้ย ตากฝนได้บ่าวเฒ่าก็ได้ตอนนี้ เอ้า พาพี่พาน้องมาเอาบรรยากาศนำนะครับ ฝนตกรินนะครับ มีสุกนำพี่น้องมื้อนี้ ขาลายบ่หลายปานใดนะครับ แกมผักหลายๆ มีผักไทรแหน่ ผักตูมแหน่ ผักกระโดน นี่ผักกระโดน ผักกระโดนใหม่ๆ นะครับ แล้วก็หมากผักไทร ก็คือมะระนี่แหละ มาพี่น้องมา แซ่บๆ นำบ่าวเฒ่าครับมื้อนี้ โอ้ย ฝูงบินต่ำก็ยังนำมาอยู่ เอาอันแผ่นติดไว้ทางข้าง บ่ไป เพราะว่าอยู่นี่หลายกว่าเพิ่นว่า โอ้ เอาแบบ โอ้ ปกเข่าไปเลย นะ บ่ได้กินดูเด้อพี่น้องเด้อ ดนๆ กินเทื่อ ซดน้ำ ซดน้ำเพียน้ำ โอ้ เสียงดังเนาะพี่น้อง หอมเพียจักหน่อย บ้า เข้าท่า เบิ่ง เอาลูกเต๋า เอาแบบสูตรสด สูตรสดครับมื้อนี้ นี่แก เอาแบบลูกเต๋าครับมึง สด ตับ 30 กีบใส่กับลูกเต๋า โอ้ สิบ่คักปานนั้นมัน มาเด้อพี่น้องเด้อ ฝนตกรินหน่อยยังจืดครับมื้อนี้ โอ้ย หน่องาม ของน้องสาว บ่เป็นหน่วยครับ หน่วยก็น้อยๆ เพิ่นว่าเด็ดยอดไปกินโลดว่าซั่น สูตรลูกเต๋านั่นก็แซ่บพี่น้อง ยำตอนใหญ่ๆ อันนี้ขาลาย เบิ่ง ขาลายมีเอ็นจังหน่อย น้ำผักกะยา ผักกะยากินกับลาบกับก้อยก็แซ่บพี่น้อง มันออกเปรี้ยวๆ มันค่อยกิน เพราะมันมีหนาม ผีมันติดไว้ผีทางมาม่า บ้า ฝนตกริน ฝนตกรินกินนี่ กินนี่ก็แซ่บเพื่อน พันจักหน่อยพี่น้อง โอ้ แจ่วขุ่นๆ บ่ได้เฮ็ดให้พี่น้องเบิ่งครับ มากินโลด ฝน คาดแต่ฝนริน ขมลำๆ ดี มีน้ำซดนำครับ เบิ่ง เอาลงนี่ซดเอาโลดพี่น้อง โอ้ เลือดกำลังงาม นี่ หาเอาไปลาบ เอาไปลาบ คือก้อยบ่าวเฒ่ามันบ่สะใจปานใด น้ำย่อย น้ำย่อย น้ำย่อยฟงเลย เนี่ย หนังมัน หายากมาละครับ ช่วงแถวบ้านบ่าวเฒ่า หายาก โอ้ เอาเบิ่งก่อนนะ เบาเว้ย ตอนเขามา บ่าวเฒ่าลืมมีดนี่ เอาไปนี่พี่น้อง ใส่มือแบบ ผักบุ้งก็มี บ้า พูดนะ ทั้งตอนทั้งเต๋า แต่มื้อนี้เน้นทั้งเต๋า เทิงเหือ ฝนตกอยู่ หากเอา ฮ้อน ฮ้อนครับพี่น้อง ทางหลังเป็นสิมืดๆ ครึมๆ อื้อหือ ขุ่นๆ เลย มีไส้ ไส้มานำพี่น้อง เอาลงมึง ไส้ขวดเพีย เบิ่ง สองอันเด้อ สดขมๆ มือกันนะ โอ้ คือสิขมบำๆ ขนาดพี่น้อง พูดเลย ปั่นตับจังหน่อย นี่ เอาเด้อพี่น้องเด้อ บ่าวเฒ่าพันตับใส่ก่อน หยองหยอง ปาด ผักกาดหญ้าคืออันใหญ่ โอ้ คักขนาดคำหัน โอ้ แจ่วน้อยถ้วยหนึ่ง ไอ้แจ่วถ้วยน้อยหนึ่ง แจ่วน้อยถ้วยหนึ่ง เบิ่ง ลูกเต๋า มา ลูกเต๋าลงคน โอ้ เอาแบบ 8 คูณ 8 มาเด้อพี่น้องเด้อ มานะ โอ้ มันเป็นสิหมื่นๆ เอา บังให้ยังหน่อย มื้อนี้ได้เครื่องในบ่หลาย เน้นทั้งเนื้อ แจ่วติพี่น้อง แจ่วมันสิเบิดแล้ว แจ่ว เอามาลงก่อน ให้มันเข้าน้ำเข้าเนื้อหน่อย ซดเอาโลดครับทีม นี่ มาละห่อตับปะทีม โอ้ เป็นเนี่ย ส่วนนี้มันสิเหนียวๆ เนาะ บ่คือตัวนี้ ลูกเต๋านี่ก็แซ่บพี่น้อง ยำกรุบๆ เดียว แซ่บบ่แซ่บพี่น้องเอ้ย แจ่วบ่าวเฒ่าเบิดเลย แจ่วลงโคเล่กัน ซดนัวๆ จักคำ ฮอดเสียงกลืนน้ำลายเจ้าของ บ้า ตู้ เกลี้ยงตับเด้อพี่น้อง มื้อนี้เทิงแจ่ว เทิงอันนี้ คักหลาย ผักบ่เบิด เนื้อยังก้อนหนึ่ง ก้อนหนึ่ง เอา ตอนนี้เบิ่ง เอามันสะใจไปเลย นี่ล่ะ เพิ่นว่า ของแซ่บอยู่กับผู้มักเนาะพี่น้องเนาะ แซ่บๆ โอ้ย ลืมปิดติบข้าวเลยพี่น้อง โบราณเพิ่นว่า เพิ่นถือมันคาล่ำนะครับ เอา ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ มื้อนี้บรรยากาศฝนตกรินนะครับ หลายหม่องหลายบ่อนกะดำนา หลายหม่องหลายบ่อนกะหว่านเอานะครับ ช่วงนี้เพิ่นกะกำลังเข้าสู่ช่วงของหน้าไฮ่หน้านาเนาะพี่น้องเนาะ ฝนกะกำลังมา ทางอำเภอเขมราฐ นาตาลนะครับ อำเภอเขมราฐ อำเภอนาตาลนี่ ฝนกำลังตก ตกมื้อเช้านี่ก็ตกรินนะครับ ตอนนี้ก็รินเด้ นี่ ครึมๆ แล้วก็แจ้งออก เดี๋ยวก็มาอีกนะครับ บ่าวเฒ่าก็เลยว่า เอา มาก็มา ฮ่ำก็ฮ่ำ บ่าวเฒ่าว่า จัดอยู่หม่องนี้ล่ะ เอาบรรยากาศให้พี่น้องนะครับ ฝากต้อนพี่น้องนะครับ มื้อนี้จุเนื้อแบบลูกเต๋านะครับ จุลูกเต๋า ใส่แบบสี่เหลี่ยมโลด แซ่บๆ อยู่บรรยากาศอยู่ข้างไฮ่นานะครับ อยู่คันแท ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ ฝากพี่ฝากน้องคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่าหน่อยนะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ